해보시오. 아니 이거를 여보 모터를 안 하고 그냥 고정시키는 방법은 없어? 삼각 때 해. 아, 이거 가지고는 안 돼? 음. 뭐야? 하고 있나? 응. 그게 아카시아 나무야? 뭐라네. 뭐. 우리 잼 라이브 이거는 문제 맞추면은 뭐 줘? 상품은 뭐 사건데? 어플을 다운받아야 돼? 그러면 생방송 보면서. 응. 조심. 와 진짜 잘 잘라진다 이거. 막 잘게 잘라 빼 막. 이게 이제 길이도 적당하고. 그럼 앞으로는 자르려면 저렇게 잘라야겠다. 이 정도. 아. 됐어? 더 찍어? 아, 꺼내가지고 그 쪼개는 거 찍어야 되겠구나. 오, 오, 그거 기계인데? 그자? 응, 좋다. 그냥 됐어, 그냥. 와, 대박이다. 와, 이 아카시아 나무가 좋네. 태워도 이게 제일 좋다며. 그때 아저씨가 그랬잖아. 아니? 좋은 편이라 하대. 좋은 건 뭔데? 참나무가 좋아? 이 나무도 되게 좋아. 그 뭔데? 서나무라 하던데 이게 연기가 잘 안 나는 나무라 하대. 아, 고기 구워 먹고 이런 거 할 때는 이게 좋은데 아, 이게 저번 인터넷 보니까 자작나무과인가? 하여튼 좀 그런 건데 장작 치기는 조금 안 좋은데 아, 태울 땐 저게 좋네. 저기 좋다대. 이건 진짜 좀 장작같이 쪼개졌네. 그죠? 응, 오. 오케이 됐어.